अंदर की नमस्कार वेलकम टू एमके कलेक्शन ఎంకే కలెక్షన్ షోరూమ్ ను మీరంతా కూడా విజిట్ చేయాలనుకుంటే విజిట్ చేయాల్సిన అడ్రస్ దిల్షుక్ నగర్ నియర్ మెట్రో స్టేషన్ సిఎంఆర్ లైన్ లో మనకి ఎంకే కలెక్షన్ షోరూమ్ అవైలబుల్ లో ఉంటుంది మరి ఆన్లైన్ లో నాన్ లోకల్ వాళ్ళు కూడా ఇలాంటి న్యూ కలెక్షన్ ని ట్రెండింగ్ కలెక్షన్ సారీస్ ని ఈ రీజనబుల్ ప్రైసెస్ కి ఈ కలెక్షన్ ని మీరు కూడా మీ సొంతం చేసుకోవాలంటే స్క్రీన్ పైన మనకి నంబర్ కనిపిస్తుందని స్క్రీన్ షాట్ తీసి ఆ పిక్ గనక మీరు వాట్సాప్ త్రూ ఆ నంబర్ కి పంపిస్తే గనక ఈ కలెక్షన్స్ ని మీరు మీ సొంతం చేసుకోవచ్చు వ్యూయర్స్ మీరంతా కూడా చేయాల్సిందల్లా ఏంటంటే ఎంకే కలెక్షన్ ని సబ్స్క్రైబ్ చేసుకోండి सब्सक्राइब चेसुकुंटे नोटिफिकेशन वस्तुंदी काबट्टी मार्केट लो एलांटी कलेक्शन्स ट्रेंडिंग लो उन्नाई एलांटी लेटेस्ट कलेक्शन्स अनेवी एप्पटिकप्पुडु तेलुसुकोवच्चु अन्नमाट मरी ई रोजु मन एमके कलेक्शन एपिसोड लो मनं चूडबोतुन्नामु प्यूर् कंची आर्गंजो विथ पैथानी बॉर्डर्स तो उन्न कलेक्शन चूडबोतुन्नामंडी 7170 रूपीस की ई कलेक्शन मन की एमके कलेक्शन लो अवेलेबल लो उन्नाई सो मीकु नच्चिते गनुक स्क्रीन पैन नंबर कनिपिस्तुंदि कदंडी आ नंबर की काल चेयवच्चु वाट्सएप थ्रू मीरु ई कलेक्शन्स नी आन्लाइन लो पर्चेस चेयवच्चु मरि लेट चेयकुंडा ई कलेक्शन कंची प्यूर् कंची वेरईटी अभी आर्गनजो वित् पैथानी बॉर्डर्स तो यह कलेक्शन अने की हाईलैटी सो फस्ट आफ् आल कांबिनेशन विषयानी वस्ते मंजी ग्रे कलर कांबिनेशन चूँ प्यूर् वेरईटी अंडी 7170 ग्रे कलर कांबिनेशन फैब्रिक सॉफ्ट सिल्वर जरी तो मन की मीडियम साइज बुटीस अने थ्रू आउट द सारी को गैप इस्तू रन पैन बॉर्डर विषयानी वस्ते डिफरेंट कांबिनेशन अंडी मन की प्यूर् ऐटम कावाली डिफरेंट कांबिनेशन अच्छे इधर चूज मंची पिंक कलर कांबिनेशन लाइट पिंक कलर कांबिनेशन सिल्वर जरी इच्छे इक मन कोटकोमल डिजाइन इच्छे अंत पैथानी बॉर्डर मन की अंत थ्रेड उ ग्रीन थ्रेड अलगे लेमन येलो विधा यूज मन को 4-5 inches बॉर्डर अने हाईलैट कंची आर्गंजो अभी प्यूर् वेरईटी विथ पैथानी बॉर्डर किंद बॉर्डर विषयानी वस्ते मन की लेंथ एक्कुवगा उन्न बॉर्डर सो नाइट रिसेप्शन पर्पस कानी क्लासी कलेक्शन प्रोफेशनल गा उंटुंदी कूडा हेवी गा आड गा लेकुंडा ओक प्रोफेशनल डीसेंट लुक अनेदी ई सारीनी वेयर चेयडंतो वस्तुंदी ओक 12 इंचेस सिल्वर कड़ी बॉर्डर बैकग्राउंड इच्चेसारु अटु इटु ओक बॉर्डर्स लो ओक एरो डिजाइन लागा नेक्स्ट पिंक तो इकडंता कूडा पैथानी अदि कूडा ओक लाइक कंप्यूटर वीविंग लागा मनकि ई विधंगा इवडं जरिगिंदी చూడండి అంతా కూడా పైతాని అది కూడా కొన్ని మల్టిపుల్ థ్రెడ్స్ యూస్ చేస్తూ ఈ వీవింగ్ అనేది మనకి హైలైట్ చేయడం జరిగింది ప్యూర్ కంచి ఆర్గన్జా చూస్తున్నాం విత్ పైతాని బోర్డర్ తో పల్లు విషయానికి వస్తే గనక మనకి పల్లు జస్ట్ హాఫ్ మీటర్ పల్లు అది కూడా సిల్వర్ జరీ యూస్ చేస్తూ ప్యూర్ సిల్వర్ జరీ యూస్ చేస్తూ అలాగే ఫ్లవర్స్ అనేది మనకి బ్రింజాల్ బ్లూ ఒక రెడ్ కలర్ పికాక్ గ్రీన్ నెక్స్ట్ చూస్తే ఈ విధంగా కొన్ని మల్టిపుల్ కలర్స్ యూస్ చేస్తూ పల్లుని హైలైట్ చేశారు బ్లౌజ్ కూడా మనకి స్పెషాలిటీ ఏంటి అంటే ప్యూర్ బనారస్ బ్లౌజ్ అనేది మనకి ఈ సారీకి లోపలికి ఇచ్చేశారండి నెక్స్ట్ సారీలో చూద్దాం సో సారీ ప్రైస్ వచ్చేసి 7170 మరి ఇందులో ఎలాంటి కలర్ ఆప్షన్స్ ఉన్నాయో ఆ కలర్స్ ని ఇప్పుడు చూద్దాం ఒకసారి సో నెక్స్ట్ కలర్ కాంబినేషన్ మనం గ్రే అండ్ పింక్ కలర్ కాంబినేషన్ చూసాం కదా అండి 7170 కి ఎంకే కలెక్షన్ లో సో నెక్స్ట్ కూడా మంచి కాపర్ సల్ఫేట్ బ్లూ विथ नावी ब्लू इध ब्लैक अनुकोकंडी इध नावी ब्लू मन की जस्ट कुंदर ब्लैक वद्दनुकुंटारु काबट्टी वारी कोसम चेप्तुन्नानु एंटंटे इध नावी ब्लू जस्ट मन की नावी ब्लू बॉर्डर सारी बिफोर पैटर्न जस्ट कलर शेड अनेदी मारुतुंदी कंची आर्गन्जो विथ पैथानी बॉर्डर अदी कूडा प्यूर कलेक्शन चूस्तुन्नामु 7170 फैब्रिक चाला चाला बागुंटुंदी मन की ई विधंगा चूडंडी नावी ब्लू इच्चेसारु मन की पल्लू जस्ट एलिगेंट पल्लू मन की चाला क्लासी लुक मन की ऑड गाक लेकुंडा विधा मन की बनारस ब्लौज ब्लौज चाला रिच ग्रैंड गा इच्चारु 7170 सो नेक्स्ट इंको कलर कॉम्बिनेशन चूस्तुन्नामु चूडंडी इदि कूडा चाला चाला बागुंदी मंची पैरेट ग्रीन कलर कॉम्बिनेशन की ఒక పీచ్ అది కూడా బ్రైట్ పీచ్ కలర్ కాంబినేషన్ తో బోర్డర్ సారీ అంతా కూడా ఓవరాల్ గా చాలా బ్రైట్ లుక్ తో ఉంటుంది మనకి చాలా గ్రాండ్ లుక్ బ్రైట్ లుక్ ఉంటుంది మిడిల్ అంతా కూడా గ్రీన్ బోర్డర్
7170 की प्यूर कंची आर्गन्जा विद पैथानी बॉर्डर कलेक्शन चूस्तुन्नामु पल्लू कलर्स कूडा मनकी ओक 6 7 8 कलर्स दाका उन्नाई ब्लाउज 7170 सो कंची आर्गन्जो विथ पैथानी चूसा कदा नैक्स्टे मन इंको डिजाइन पैटर्न मारी चूँ जस्ट लुक्सम सो बुटी का पैटर्न का जस्ट मारी मन की पैथानी बॉर्डर इच्छर का बुटी वीविंग अंत को चेंजे सूपर बंडी कॉम्बिनेशन मन की चला चला रेर कॉम्बिनेशन मंची ब्लू कलर कॉम्बिनेशन की टमाटो रेड शेड बुटीस अंत फ्लवर् बुटीस अने सिल्वर बुटीस प्रिफर चेसर इकड सिल्वर कड़ी बॉर्डर पैथानी वीविंग अभी सिल्वर तीसको थ्रेड बुट पैथानी वीविंग इच्छा मन की सो ई सारी बॉर्डर्स अने मन की पैना कू सैड ईक्वल लेंथ कॉम्बिनेशन ब्राइट कॉम्बिनेशन चला चला सूपर गांधी मन की 7170 वाव चूँ पल्लू चला चला रिच एंड ग्रैंड मन की ओनली सिल्वर वीविंग कलरफुल इच्छा थ्रेड वीविंग अने की अक् ब्लाउज कॉम्बिनेशन 7170 सो नेक्स्ट मन की लीफ ग्रीन कलर कॉम्बिनेशन विथ ब्रिक कलर कॉम्बिनेशन वाव ये सारी की आ सारी सूपर बनकोची इतना चला बहुत मन की कॉम्बिनेशन चूस्ते मंची ग्रीन कलर कॉम्बिनेशन ब्रिक कलर कॉम्बिनेशन तो बॉर्डर पैथानी वीविंग मल्टिपल कलर्स यूज टू थ्री कलर्स यूज मिडिल अंत ब्राइट मंची लीफ ग्रीन कलर कॉम्बिनेशन की सिल्वर बुटीस हाइलाइट प्यूर कलेक्शन इदी मन की प्यूर कलेक्शन फैब्रिक चला बहुत मन की बॉर्डर यह विधा टू साइड सेम बॉर्डर पल्लू पल्लू चला रिच लेंथा मन के चला रिच जी ब्लाउज बनारस ब्लाउज प्यूर बनारस चूँ सूपर कॉम्बिनेशन अंडी 7170 सो नेक्स्ट इंको कलर कॉम्बिनेशन सो नेवी ब्लू कलर कॉम्बिनेशन దీనికి కూడా బ్రిక్ కలర్ కాంబినేషన్ తో బోర్డర్ అనేది ఇచ్చారు వావ్ చూడండి నైస్ కదా ఇది నావీ బ్లూ సిల్వర్ బూటీస్ బోర్డర్ బ్రిక్ కలర్ ఇచ్చారు పైన కింద మనకి ఏంటంటే సేమ్ లెంగ్త్ సేమ్ బోర్డర్ టూ సైడ్స్ బోర్డర్ కూడా సేమ్ ఇవ్వడం జరిగింది పల్లు ప్యూర్ ఐటమ్స్ అండి ఇవి చాలా చాలా బాగుంటాయి మనకి అంటే మెయిన్ కంఫర్టబుల్ ఆ లుక్ అనేది తెలిసిపోతుంది మనకి బ్లౌజ్ ఈ విధంగా బనారస్ బ్లౌజ్ వీవింగ్ ఉంటుందంట సాఫ్ట్గా ఉంది ఫ్యాబ్రిక్ మనకి ప్యూర్ కంచి ఆర్గన్జా విత్ పైథానీ బార్డర్ అలాగే మనం చూస్తే కనుక బనారస్ బ్లౌజ్ ఇచ్చారు 7170 ఓన్లీ సెకండ్ ప్యాటర్న్లో మనము ప్యారెట్ గ్రీన్ అండ్ పీచ్ కలర్ కాంబినేషన్ ప్యారెట్ గ్రీన్ అండ్ పీచ్ కలర్ కాంబినేషన్ మంచి ప్యారెట్ గ్రీన్ పీచ్ బార్డర్ సిల్వర్ బూటీస్ కొద్ది కొద్దిగా డిస్టెన్స్ ఇస్తూ త్రో అవుద్ది శారీ మనకి గ్యాప్ లేకుండా ఉంటుంది ఈ విధంగా బార్డర్ టూ సైడ్స్ సేమ్ బార్డర్ ఈక్వల్ లెంగ్త్ పల్లు పల్లు చాలా చాలా వీవింగ్ అండ్ రిచ్ హెవీ చాలా సూపర్గా ఉంది అండ్ బనారస్ బ్లౌజ్ కాంబినేషన్స్ చూసారా మీరు చాలా డిఫరెంట్గా ఉన్నాయి అంటే మనకి రేర్ కాంబినేషన్స్ అని చెప్పుకోవచ్చు పీచ్ అండ్ ప్యారెట్ గ్రీన్ చాలా డిఫరెంట్ కాంబినేషన్ కొంచెం ఎలిగెంట్గా ఉంటుంది అందరిలో కూడా స్పెషల్గా అనిపిస్తాము ఇలాంటి కలెక్షన్స్ వేర్ చేస్తే కనుక మనకి ప్యూర్ ఐటమ్ కాబట్టి అంతే ప్రయారిటీ ఉంటుంది మనకి 7170 రూపీస్ ఓన్లీ బిఫోర్ వచ్చి కొంచెం క్లాసీ అండ్ మంచి కొద్దిగా లైట్ కలర్ ఇప్పుడు ఏంటి అంటే కొంచెం బ్రైట్ కొంత బ్రైట్ ఇంట్రెస్ట్ చూపిస్తారు కదా సో మంచి రెడ్ బ్రైట్ రెడ్కి గ్రీన్ కలర్ లీఫ్ కలర్ కాంబినేషన్తో బార్డర్ మిడిల్ అంతా కూడా బుటీస్ చూడండి ఈ విధంగా స్టెప్స్ పెట్టుకున్నాము కూడా మనకి ఈ విధంగా బ్రైట్ అండ్ పళ్ళు చూడండి పళ్ళు కూడా రిచ్ పళ్ళు అండ్ బ్లౌజ్ బనారస్ బ్లౌజ్ ఏంటి అంటే మనకి బ్లౌజ్లో వీవింగ్ ఒక్కొక్క దాంది ఒక్కోలా ఉందన్నమాట కాంబినేషన్స్ మాత్రం చాలు 7170 రూపీస్కి ప్యూర్ కంచి ఆర్గన్జో విత్ పైథానీ బార్డర్ నెక్స్ట్ ఇంకో బుటీస్ చేంజ్ అయ్యాయి
ఈ సారీ ప్రైస్ కూడా మనకి 7170 కొంచెం ఏంటి అంటే మనకి లెంగ్త్ హెవీగా ఉందన్నమాట ఇంకొంచెం హెవీగా మంచి కాపర్ సఫెడ్ బ్లూ కలర్ కాంబినేషన్ మీద బుటీస్ ఏంటి అంటే బిఫోర్ లో మనం టూ వెరైటీస్ చూసాం కదండి ఆ టూ వెరైటీస్ లో మనకి స్మాల్ స్మాల్ బుటీస్ కొంచెం డిస్టెన్స్ తక్కువగా ఇస్తే జరిగింది ఇక్కడ ఏంటి అంటే చెక్ స్టైల్ తీసుకున్నాము ఈ చెక్ స్టైల్ అంతా కూడా సిల్వర్ వీవింగ్ తీసుకున్నారు పెద్ద పెద్ద చెక్స్ అనేది ఇచ్చారు కొద్ది గ్యాప్ ఇస్తూ మనకి త్రూ అవుట్ ది సారీ ఉంటుంది బోర్డర్ విషయానికి వస్తే కనుక మనకి బ్యూటిఫుల్ బోర్డర్ అంటే అంటే మనకి సిల్వర్ కమ్ గోల్డ్ మిక్స్ చేస్తూ బోర్డర్ని హైలైట్ చేశారు ఒక 10 ఇంచెస్ దీంట్లో వీవింగ్ అంతా కూడా థ్రెడ్ అండ్ క్రీపర్ మాత్రం బ్లాక్ థ్రెడ్ యూస్ చేస్తూ హైలైట్ చేశారు బోర్డర్లో ఈ శారీలో మనకి బుటీ మారింది అట్ ద సేమ్ టైం బోర్డర్ని కూడా హైలైట్ చేయడం జరిగింది ఈ శారీలో బోర్డర్స్ ఏంటంటే పైన కింద సేమ్ ఉన్నాయి మనకి ఈ శారీలో కూడా పైన కింద సేమ్ ఇక్కడ థ్రెడ్స్ కూడా చూసారా డిఫరెంట్ డిఫరెంట్ థ్రెడ్స్ అనేది యూస్ చేశారు బట్ బ్యాక్గ్రౌండ్ మనకి స్పెషాలిటీ అని చెప్పుకోవచ్చు ఎందుకంటే గోల్డ్ కమ్ సిల్వర్ యూస్ చేస్తూ బార్డర్ని హైలైట్ చేయడం జరిగింది ఇక్కడ ట్రాంగిల్ డిజైన్ బుటీస్ కూడా కొందరు పెద్దగా ఇంట్రెస్ట్ చూపిస్తారు కాబట్టి అలాంటి వారి కోసం కూడా సో పళ్ళు కూడా చూసారా సూపర్ అండి నైట్ అయితే మనకి ఇలా హైలైట్ అవుతూ ఉంటుంది పళ్ళు కూడా ఎందుకంటే అంత రిచ్ పళ్ళు 1 మీటర్ పళ్ళు ఇచ్చారు పెద్ద పెద్ద బంచెస్ అండ్ పెద్ద పెద్ద క్రీపర్స్ ఇచ్చేశారు ఈ విధంగా పళ్ళుని చాలా హైలైట్ చేశారు బ్లౌజ్ బనారస్ బ్లౌజ్ చూడండి విధంగా 7170 థర్డ్ వెరైటీ చూస్తున్నాం మనము ప్యూర్ కంచి ఆర్గంజాలో సో థర్డ్లో కూడా మనకి కలర్ ఆప్షన్స్ ఉన్నాయి చూడండి సో ఇది కలర్ కాంబినేషన్ థర్డ్ ప్యాటర్న్లో కలర్ కాంబినేషన్ మంచి గ్రీన్ ఇక్కడ చూసారా మనకి గోల్డ్ కమ్ ఒక ఆనియన్ రెడ్ మీద గోల్డ్ టిష్యూ ఇట్లా ఇచ్చేస్తూ బార్డర్స్ హైలైట్ చేయడం జరిగింది బార్డర్స్ మనకి చాలా బాగున్నాయి ఈ శారీలో కూడా అది కూడా హెవీ లెంత్ తీసుకున్నారు సిల్వర్ బుటీస్ ఇచ్చేశారు ఈ విధంగా స్టెప్స్ పెట్టుకున్నా మనకి ఏంటంటే రిచ్ పళ్ళు రిచ్ బార్డర్ శారీ అంతా కూడా చాలా చాలా రిచ్ గుడ్ లుక్ ఉంటుంది మనకి పళ్ళు అయితే సూపర్బ్ పెద్ద పెద్ద బంచెస్ బ్లౌజ్ కూడా ఈ విధంగా జస్ట్ మనకి బనారస్ బ్లౌజ్ ఇచ్చారు 7170 కలర్ కాంబినేషన్ గ్రీన్ అండ్ రెడ్ ఇప్పుడు మనం చూస్తున్నాము ఒక డిఫరెంట్ లైక్ పీచ్ బ్రైట్ అని చెప్పుకోవచ్చు అలానే రెడ్లో డల్ అని చెప్పుకోవచ్చు మనకి రెడ్గానే కనిపిస్తుంది చూడండి కాంబినేషన్ రెడ్ అండ్ మంచి బ్లూ షేడ్ బ్లూ బ్యాక్గ్రౌండ్ ఇస్తూ గోల్డెన్ అండ్ సిల్వర్ హైలైట్ చేసేసరికి మనకి ఒక లైట్ షేడ్తో బార్డర్ అంతా కూడా హైలైట్ అవుతుంది మనకి బార్డర్లో కూడా అంతా వీవింగ్ పెద్ద పెద్ద వీవింగ్ ఉంటుంది మనకి పెద్ద పెద్ద చెక్స్ బాక్సెస్ కలర్ కాంబినేషన్ టూ డిఫరెంట్ అండి చాలా చాలా బాగుంది రేర్ కాంబినేషన్స్ అండ్ లేటెస్ట్ కలెక్షన్స్ కాబట్టి పర్చేస్ చేయవచ్చు మనకి ప్రైస్ కూడా చాలా రీజనబుల్ 7170 ప్యూర్ కంచి ఆర్గన్జో విత్ పైథాని చూస్తున్నాము బార్డర్ ఈ విధంగా పళ్ళు చూసారా పళ్ళు చాలా చాలా రిచ్ పళ్ళు కాంబినేషన్ మనకి చాలా డిఫరెంట్గా ఉంది అండ్ బ్లౌజ్ సూపర్ కలర్ కాంబినేషన్ సూపర్ శారీ ప్రైస్ ఓన్లీ 7170 ఎంకే కలెక్షన్లో అవైలబుల్లో ఉంటుంది సో ఇయర్స్ ఇప్పటి వరకు మనం చూసాము ప్యూర్ కంచి ఆర్గన్జో విత్ పైథాని బార్డర్స్ 3 వెరైటీస్ చూసామండి 3 శారీస్ ప్రైస్ కూడా 7170 జస్ట్ మనకి ఏంటి అంటే బార్డర్లో అండ్ మధ్యలో బుటీస్లో వేరియేషన్ ఉంటుంది మరి ఈ కలెక్షన్ మీరు కూడా పర్చేస్ చేయాలి అనుకుంటే దిల్షుక్ నగర్ నియర్ మెట్రో స్టేషన్ సిఎంఆర్ లైన్లో ఉన్న ఎంకే కలెక్షన్ షోరూమ్ను విజిట్ చేస్తే కనుక ఈ కలెక్షన్స్ని మీరు సొంతం చేసుకోవచ్చు అట్ ద సేమ్ టైం మనకి ఇక్కడ రెగ్యులర్ వేర్ ఉంటాయి పార్టీ వేర్ కలెక్షన్ అలాగే మనకి డిఫరెంట్ డిఫరెంట్ లేటెస్ట్ కలెక్షన్స్ మార్కెట్లో ఎలాంటి ట్రెండ్ అయితే నడుస్తుందో ఆ కలెక్షన్స్ అన్నీ కూడా హోల్సేల్ అండ్ రీజనబుల్ ప్రైజెస్కి అవైలబుల్లో ఉంటాయి మరి నాన్ లోకల్ వాళ్ళు ఏం చేస్తారంటే యూట్యూబ్లో మనకి ఎంకే కలెక్షన్ ఉంటుంది కదా అండి సబ్స్క్రైబ్ చేసుకుంటే నోటిఫికేషన్ వస్తుంది కాబట్టి రోజు కూడా డిఫరెంట్ కలెక్షన్ ఆఫ్ శారీస్ చూసి పర్చేస్ చేయవచ్చు అదర్వైజ్ ఇక్కడ నెంబర్ ఉంది కదా అండి ఆ నెంబర్కి కాల్ చేసి వాట్సాప్ త్రూ పిక్ పంపించిన ఆ కలెక్షన్ మీరు మీ సొంతం చేసుకోవచ్చు ముఖ్యంగా హోల్సేల్ అండ్ రీజనబుల్ ప్రైజెస్కి సో వ్యూయర్స్ ఇది ఇవాళ ఎంకే కలెక్షన్ ఎపిసోడ్ నెక్స్ట్ ఎపిసోడ్లో మరో బ్యూటిఫుల్ కలెక్షన్స్తో మళ్ళీ మీ ముందుంటా అండ్ టేక్ కేర్ నమస్తే